Yes, very good evening friends. Welcome to Sundar Innovations. Dear friends, మనం ఈరోజు సుందర్ కార్బన్ యాంటీడాట్ ప్లస్ టెక్నాలజీని ఫోర్డ్ ఫిగో వెహికల్కి చేస్తున్నాం మిత్రులారా. ఇది 2018 వెహికల్, నియర్ అబౌట్ 3 lakh వరకు తిరిగింది మిత్రులారా. మనం చాలా వరకు చెప్పుకున్నాం, ఒక్కొక్క వాహనానికి ఒక్కొక్క ట్రబుల్ ఉంటుంది. ఆ ట్రబుల్ మనకి చాలా క్లియర్గా తెలుస్తుందని కూడా తెలుస్తుంది. సో ఇక్కడ మనం ఈ వాహనానికి చిన్న లీకేజ్, ఆయిల్ లీకేజ్ అనేది ఇక్కడ మనకు తెలుస్తూ ఉంది. సో దీనికి కారణం ఏంటంటే ఈ టర్బో నుంచి ఇంటర్ కూలర్ వరకు కూడా ఆయిల్ వెళ్ళి ఇంటర్ కూలర్ నుంచి నేరుగా ఇక్కడ అంటే ఎయిర్ ఇన్లెట్లోకి వెళ్తుంది. ఎయిర్ ఇన్లెట్లో ఒక ఈజీఆర్ వాల్వ్ సిస్టమ్ ఇవన్నీ ఉంటాయి దీనికి. సో ఇక్కడ పైన మనకి సెన్సార్ కూడా కనిపిస్తూ ఉంది. సో ఈ సెన్సార్స్ కూడా బ్లాకేజ్ అవుతాయి అన్నమాట. బ్లాకేజ్ అయినప్పుడు మనకి ఏమవుతుంది, వెహికల్లో నుంచి దారుణమైన పొల్యూషన్ వస్తుంది. సో అది ఎలా వస్తుంది అనే దాన్ని కూడా మీకు చూపించే ప్రయత్నం చేస్తా. చేయి గట్టిగా చేయి. సో మిత్రులారా, ఇది పరిస్థితి. సో ఈ ఫాగ్లో చూడండి, చిన్న పార్టికల్స్ చాలా క్లియర్గా కనిపిస్తున్నాయి మనకి. ఈ పెట్రోలియం పవర్ ఎంత ఇదిగా ఉంటుంది ఏంటి అనేదానికి. సో ఎందుకు ఈ యాంటీడాట్ ప్లస్తో పాటు బూస్టర్ డోస్ చేయాల్సిన అవసరం వచ్చింది అంటే, ఇదిగోండి ఇంజన్లో ఈ రకంగా కార్బన్ పార్టికులేట్ మ్యాటరు ఎప్పటికప్పుడు బిల్ట్ అవుతూ ఉంటుంది. అంటే ఇదివరకు రియల్ కంబషన్ జరిగి దానిలో 1 or 2% వాల్యూస్ మైనస్లు అవుతూ ఉంటాయి. ఆ కొద్దిగా మైనస్ మాత్రమే మనకి పొల్యూషన్ రూపంలో వస్తుంది. కానీ ఇక్కడ అలా కాదు. ఇక్కడ చూడండి, మనకి కార్బన్ ఫ్లెక్స్ ఒక్కొక్కటి ఎంతెంత లావు ఉన్నది అనేది కూడా మనకి చాలా క్లియర్గా తెలుస్తుంది మిత్రులారా. సో ఒక్కొక్కటి కూడా నియర్ ఎస్ అదే చెప్తుంది నీకు దాంట్లో నుంచి ఇంజిన్ ఆయిల్ అంతా కూడా కన్జ్యూమ్ చేసి ఇంజిన్ ఆయిల్ అంతా హార్డ్ స్ట్రక్చర్ కింద మారుతుంది. ఇంజిన్లో తయారయ్యే కార్బన్ రిపీటెడ్ కార్బన్గా వస్తుంది అన్నమాట. ఒక కార్బన్ క్లౌడ్. సో మిత్రులారా, మనం ఈ వాహనాన్ని ఇప్పటికే చూసాము. $3,30,000 వరకు కూడా 35,000 తిరిగింది. 3,03,000 వరకు తిరిగింది ఇది. సో ఇన్ని జరుగుతున్నా కానీ ఇక్కడ మీరు అబ్జర్వ్ చేయాల్సింది ఏంటంటే, యాంటీడాట్ యొక్క లక్షణం ఏంటి అంటే, దీనికి ఆల్రెడీ మనం యాంటీడాట్ చేస్తాం, ఇక్కడ మనకి మార్క్ తెలుస్తూనే ఉంది. సో దీని యొక్క లక్షణం ఏంటంటే, ఇన్ని జరుగుతున్నా కానీ వెహికల్ కండిషన్ కానీ బ్రీతింగ్ కానీ ఎక్కడ ఏం మారలేదు. కాకపోతే చిన్న మిస్సింగ్ వస్తూ ఉంది. ఈ మిస్సింగ్ వల్లే మనకి కొన్ని కొత్త సమస్యలు వస్తాయి. సో ఇది బూస్టర్ డోసు. మనం డోసును ఫిల్ చేసేసి ఇలా పెడితే బూస్టర్ పార్టికల్, నానో పార్టికల్ ఏదైతే ఉందో అదంతా కూడా ఇంజక్షన్ పైకి ఆ విధంగా మనకు కనిపిస్తుంది. సో మళ్ళీ ఒకసారి మనం దీన్ని షేక్ చేసేసేస్తే నార్మల్ అయిపోతుంది. ఇది ఇప్పటికిప్పుడు తయారు చేస్తుంది అన్నమాట. వెహికల్ యొక్క కండిషన్ బట్టి ఇప్పటికిప్పుడు మనం తయారు చేస్తాం. మామూలుగా అయితే దీనికి 40 ml వరకు ఇస్తాము. ఇక్కడ దీనికి 50 ml వరకు కూడా ఇస్తున్నాం. మనం ఎందుకు ఇస్తున్నాము అంటే, వెహికల్కి అవసరం ఉంది, లోడ్ ఉంది, కార్బన్ లోడ్ ఉంది. ఈ కార్బన్ లోడ్ని ఎలా మనం తగ్గించాలి అనే దాన్ని ఇప్పుడు మనం ఈ యాంటీడాట్ ప్లస్ ద్వారా మనం చూపిస్తాం మిత్రులారా. ఇప్పుడే మనం కొన్ని నిమిషాల వ్యవధిలోనే ఈ యొక్క కార్బన్ వాల్యూస్ అన్నీ కూడా తగ్గిపోయే విధంగా కూడా మనం చూడవచ్చు. అయితే మనకు కావాల్సింది ఏంటి అంటే, ఇవి తగ్గటం ఒక్కటే కాదు, దీంతో పాటు ఇంజన్లో ఇక్కడ ఏదైతే సెన్సార్స్ ఉన్నాయో ఆ సెన్సార్లో కూడా అక్యుములేట్ అవుతూ ఉంటుంది. ఆ అక్యుములేట్ అయిన మెటీరియల్ని కూడా మనం డిశ్చార్జ్ చేసుకోవాలి, అంటే వెహికల్ నుంచి బయటికి వెళ్ళిపోవాలి. ఇది జరగాలి. దానికే బూస్టర్ డోస్ని మనం డిజైన్ చేస్తాం. సో ఆఫ్టర్ 3 lakh కిలోమీటర్కి ఈ వెహికల్ కండిషన్ ఇలా ఉంది. బట్ ఇంజిన్ నాయిస్లో ఎటువంటి తేడా మనకి కనిపించట్లేదు. సో లిటిల్ బిట్ ఆఫ్ వాల్యూమ్ చూడండి, ఇక్కడ నుంచి లీక్ అయిన ఇంజిన్ ఆయిల్ లోపల మనకి చాలా క్లియర్గా కనిపిస్తూ ఉంది. లోపల సెటప్ అయిపోయింది. అండ్ మనం యాంటీడాట్ చేస్తున్నాము, ఫ్లెక్స్ చేస్తూ ఉంది చూడండి. బ్యాక్ సైడ్ నుంచి మనకి వైట్ స్మోక్ స్టార్ట్ అయిపోయింది. అంటే ఈ బూస్టర్ డోస్ అనేది
ఏదైతే ఇంజన్లోకి పరిమాణం వెళ్తుందో ఆ పరిమాణం ఇంజన్లో చాలా మార్పులు తీసుకొస్తుంది. దీన్నే కెమికల్ ఇంజనీరింగ్లో పరిభాషలో ఇంజన్ తోటి ఉండే ఒక కోఆర్డినేషన్ అంటాం మనం. అంటే రియల్ ఫంక్షన్, రియల్ ఫైరింగ్, ఓకే, ఇలాంటి వాటన్నిటినీ కూడా ఇది చేస్తూనే ఉంటుంది. సో మిత్రులారా, ఇలాంటి కంప్లైంట్స్ ఉన్నప్పుడు వెహికల్కి మనం చాలా స్లోగా చేయాల్సిన అవసరం ఉంటుంది. ఇది ఎంత స్లోగా చేస్తే ఇంజన్ అంత త్వరగా ఫిట్ అవుతుంది, అంత వాల్యూస్ కూడా మనకి కనెక్ట్ అవుతుంది. ఈ విషయాన్ని ప్రతి వాహనదారుడు కూడా గమనించగలరని మనం చేస్తూ ఉన్నాం. సో మనం చూస్తున్నాం రియల్గానే ఒక వైట్ స్మోక్ రిలీజ్ అవుతూ ఉంది వెహికల్ నుంచి. గాలి ఎటు కొడితే అటు వెళ్ళిపోతూ ఉంది. సో దీన్ని ఏమంటారు అంటే వెహికల్లో ఉండే వేస్ట్ మెటీరియల్ని ఎలిమినేషన్ చేయడం. ఇందాక డార్క్ స్మోక్ రిలీజ్ అయింది, ఇప్పుడు వైట్ స్మోక్ వస్తూ ఉంది. అంటే దాని అర్థం ఏంటి అంటే ఈ వైట్ స్మోక్ ఇంజిన్ ఆయిల్తో కూడుకున్న ఉద్గారాలు ఇవి. అంటే కాబట్టి అది ప్యూర్ డార్క్ అంటే అంటే ఇంజిన్ ఆయిల్ మెటీరియల్ ఎక్కువగా మ్యాట్రిక్స్లో ఉన్నప్పుడు ఆ మెటీరియల్ నుంచి ఈ మెటీరియల్ కిందకి కన్వర్ట్ చేసుకోవటం. అంటే ఇందాక హెవీగా ఉంది, ఇప్పుడు లైట్ అవుతూ ఉంది. ఈ లైట్ అయ్యేదాన్ని కూడా మనం కొన్ని నిమిషాల్లో మనం చెక్ చేసే ప్రయత్నం కూడా చేస్తాం. సో అదేవిధంగా ఇంజన్లో కూడా మనకి రియల్ నాయిస్ అనేది కొద్ది కొద్దిగా బయటపడుతుంది. చూడండి మనకి ఫాగ్ ఎలా వెళ్ళిపోతుంది. ఇంజన్లో చిన్న మిస్సింగ్ కూడా మనకి తెలుస్తూ ఉంది. ఆ మిస్సింగ్ నాయిస్ కూడా మనం ఇంజెక్షన్ కంప్లీట్ అయిపోయే లోపల మిస్సింగ్ నాయిస్ కూడా కొంత రెడ్యూస్ అవుతుంది. ఇది దానికేసి కట్టు ఏంటంటారు ఊడిపోయింది. అప్పుడు దాన్ని నోడు తీసి చిన్నగా కట్టు వేసి కట్టు. ఎందుకంటే లేకపోతే ఆ పైకి అట్లా ఊగిందంటే వేసిపోతుంది. ఏమీ మిల్కి దానికి ఫస్ట్ పైప్కి ఏమీ మిల్కి చెప్తాను. అలా కాదు, పైప్కి ఏమీ మిల్కి పైప్ వరకు మిల్కేయండి. మిల్కేసేసి దాన్ని కట్టేసి ద్వారా మనం ఇక్కడ ఇలా పెట్టినప్పుడు కూడా ఈ నానో బూస్టర్ చాలా క్లియర్గా తెలుస్తుంది. సో ఇది కంప్లీటెడ్గా మనకి ఇంజన్ రన్నింగ్లోనే అలా షేక్ చేస్తూ ఉంటే మొత్తం మీద మిక్స్ అయిపోయి ఇంజన్లోకి వెళ్ళిపోవడం జరుగుతుంది.
సాధారణంగా ప్రతి వాహనానికి కూడా ఒక మెయింటెనెన్స్ పీరియడ్ అనేది ఉంటుంది మిత్రులారా. ఇది 10,000 కిలోమీటర్ల వరకు వస్తుంది. అది ఇప్పుడు 10,000 కిలోమీటర్ల మెయింటెనెన్స్ కాస్త మనం దాదాపు యాంటీడాట్ ప్లస్ ద్వారా బూస్టర్ డోస్ ద్వారా సుమారు 1,00,000 కిలోమీటర్ల వరకు తీసుకువెళ్తున్నాం. అదేవిధంగా వెహికల్లో అనేక రకాల, అంటే ఇది సాధారణంగా 2019 కాబట్టి BS4 ఇంజిన్ ఇది. దీని తర్వాత అడ్వాన్స్డ్గా BS5, BS6, BS7 ఇలాగా కొత్త టెక్నాలజీలు మార్పులు చెందుతూనే ఉన్నాయి. సో ప్రతి వాహనం కూడా ఇలాగా ఎక్కువ కాలం తిరిగే కొద్దీ అనేక రకాల ట్రబుల్స్ అయితే వస్తూ ఉన్నాయి. సో ఈ ట్రబుల్స్ని మొత్తాన్ని కూడా మనం క్యూర్ చేసుకోలేకపోయినా, ఈ ట్రబుల్స్ని మొత్తాన్ని మనం ప్రాసెస్ చేసుకోలేనప్పుడు వెహికల్లో ఇలాంటి అన్కండిషనల్ మెటీరియల్స్ అనేవి రిలీజ్ అవుతూ ఉంటాయి. సో వాటిని మనం వెహికల్ టెక్నికల్ ఎర్రర్స్ అని చెప్పుకుంటాం, లేకపోతే వెహికల్లో సమస్యలు అని చెప్పుకుంటాం. సో ప్రస్తుతం మనం చూస్తున్న ఇక్కడ ఈ వాహనానికి చిన్న ఇంజెక్టర్లో మిస్సింగ్ నాయిస్ లైట్గా తెలుస్తూ ఉంది. అండ్ అదేవిధంగా ఇంజిన్ ఆయిల్ కూడా డైరెక్ట్గా సక్ చేస్తూ ఉంది. కొంత ఆయిల్ పర్సంటేజ్ కూడా తగ్గుతుంది. మళ్ళీ మనం ఆయిల్ తగ్గినప్పుడల్లా ఆయిల్ పోసుకోవడం అనేది కూడా జరుగుతుంది. సో ఇలాగా ఈ ఆయిల్ పోసుకునే వ్యవస్థ అనేది మనకి తగ్గిపోవాలి, లేకపోతే దాన్ని కంట్రోల్ చేయాలి అంటే ఈ యొక్క యాంటీడాట్ ప్లస్ బూస్టర్ డోస్ తోటి 100% సెటరైడ్ అవుతుంది. సో ఈ విధానాన్ని మీకు కొన్ని వందల వీడియోస్లో మనం చూపించడం జరుగుతుంది. సో ప్రతి వాహనదారికి కూడా ఈ సమస్యలు ప్రతి వాహనానికి, అంటే 1,00,000 కిలోమీటర్లు తిరిగింది, లేకపోతే 50,000 తిరిగింది, నా వాహనం సూపర్గా ఉంది, బ్రహ్మాండంగా ఉంది, ఇలాంటి కండిషన్స్ నుంచి ప్రతి వాహనదారికి కూడా ఈ కండిషన్స్ ఖచ్చితంగా వస్తూనే ఉంటాయి. సో ఆ వచ్చిన మెటీరియల్స్ని వాల్యూస్ని ఎలా మనం సాల్వ్ చేసుకోవాలి అనేది ప్రతి ఒక్కళ్ళు కూడా ఆలోచించాల్సిన అవసరం ఉంటుంది మిత్రులారా. సో దాని గురించి మేము అనేక సంవత్సరాల నుంచి కూడా ఈ వాహనాల మీద వీటిని నీటితో నడిపించే వ్యవస్థను కూడా నిర్మాణం చేస్తూ హైడ్రోజన్ కిట్టు, వాటర్ ఫ్యూయల్ కిట్టు ఇలాంటి ఎన్నో రకాల ఆధునికమైన టెక్నాలజీస్ని కమాండ్ చేస్తూ ఎగ్జిస్టింగ్ వెహికల్స్, పాత వెహికల్స్ గురించి ఏంటి ప్రమాణాలు, అది ఆ నమూనా తగ్గిపోతూ ఉంది, దాని విలువలు పోతూ ఉన్నాయి, దాన్ని ఏం చేయాలి అనే ఒక నూతన ఆలోచనే ఈ యొక్క సింగర్ కార్బన్ యాంటీడాట్ ప్లస్ అండ్ బూస్టర్ డోస్. సో పాత వాహనాలు చాలా రిపేర్లు అయిపోతూ ఉన్నాయి. వాటి యొక్క కాల పరిమితి దగ్గరికి రావడంతో అవి అనేక రకాలైన టెక్నికల్ ఇష్యూస్ వస్తూ ఉన్నాయి. ఈ టెక్నికల్ ఇష్యూస్ అన్నింటినీ కూడా సాల్వ్ చేయాలి అంటే లక్షల్లో ఖర్చు పెట్టే పరిస్థితి ఉంది. సో అంత పరిస్థితి అవసరం లేకుండా వెహికల్లో ఉండే అక్యుములేట్ మెటీరియల్ ఏదైతే ఉందో దాన్ని యాజ్ ఇట్ ఈజ్గా మనం కంబషనేట్ చేస్తూ వెహికల్లో నుంచే వాల్యూస్ని అన్నింటినీ 100% నార్మల్ రిజాల్వేషన్ చేసుకునే దానికి మనం ఈ యొక్క నూతన టెక్నాలజీని మనం స్టార్ట్ చేయడం జరిగింది మిత్రులారా. సో దీన్ని 10 మందికి అందరికీ కూడా తెలియజేయగలరని తెలియజేస్తున్నాను. అదేవిధంగా ఈ యొక్క వాహనంలో ఎందుకు ఇలాంటి కంప్లైంట్స్ వస్తూ ఉన్నాయి అనే దాన్ని కూడా మనం తెలుసుకోవాల్సిన ఆవశ్యకత ఉంది. సో దానికి వెహికల్ రన్నింగ్లో వచ్చే మేజర్ కార్బన్ మాత్రమే ఒకటే కారణం. అంటే డీజిల్ వాహనం, పెట్రోల్ వాహనం రెండు కనుక మనం తీసుకుంటే పెట్రోల్ వాహనంలో వైట్ కార్బన్ వస్తుంది, డీజిల్ వాహనంలో బ్లాక్ కార్బన్ వస్తుంది. సో ఈ కార్బన్ సమ్మేళనాన్ని ఇంజన్లోకి పూర్తిగా చేరనీయకుండా ఈజీఆర్ అని, తర్వాత ఇంజిన్కి సంబంధించిన కొన్ని సెన్సార్స్ పనిచేస్తూనే ఉంటాయి. సో అట్మాస్ఫియర్లో, అంటే క్యాటలిక్ కన్వర్టర్ అంటారు, ఈ క్యాటలిక్ కన్వర్టర్లోకి వెళ్ళి ఈ యొక్క కార్బన్ మెటీరియల్ మొత్తం, మేలుకమైన మెటీరియల్ మొత్తం అక్కడికి వెళ్ళి ఆగిపోతుంది. సో ఆ క్యాటలిక్ కన్వర్టర్ ప్రతి 60,000కి మనం మార్చుకోవాలి యాజ్ పర్లా. సో ఇండియాలో ఇప్పుడు ప్రస్తుతం ఆ రూల్ని మనం మెయింటైన్ చేయటం లేదు. ప్రభుత్వం అయితే ఎప్పుడో అలాంటి విధానాన్ని ఎప్పుడో ప్రవేశపెట్టింది. వేరే దేశాల్లో ఖచ్చితంగా చేస్తారు కూడా. సో ఆ క్యాటలిక్ కన్వర్టర్ బ్లాకేజ్ అయినప్పుడు కూడా కొన్ని పొల్యూషన్ ఇష్యూస్, అంటే ఇంజిన్ బ్లాక్ అయిపోతుంది, ఎగ్జాస్ట్ గ్యాస్ పూర్తిగా వెళ్ళదు, రివర్స్ కంపల్షన్ చేత అదే కార్బన్ మళ్ళీ తిరిగి ఇంజిన్లోకి లాక్కోవడం జరుగుతుంది. ఆ లాక్కున్న తర్వాత ఇంజిన్ హార్డ్ నాయిస్ వస్తుంది, బడా అని అనేక డమా సౌండ్లు వస్తూ ఉంటుంది. ఈ సౌండ్ వల్లే ఇంజిన్ తన యొక్క స్మూత్నెస్ని కోల్పోతుంది, ఇంజిన్ యొక్క సామర్థ్యం కూడా కోల్పోతుంది, అంటే పవర్ని కూడా కోల్పోతుంది. సో ఇలా అనేక రకాల మెయింటెనెన్స్ ప్రాబ్లమ్స్ అనేవి మనకి టెక్నికల్ ఎర్రర్స్ కింద వస్తూ ఉంటాయి మిత్రులారా. సో వాటన్నిటినీ మనం సులువుగా తగ్గించుకోవాలి, వాటన్నిటినీ మనం ఇమ్మీడియట్గా క్లోజ్ చేసుకోవాలి అంటే ఈ ఏకైక మార్గం ఒకటే మనకి ఇది తెలుస్తుంది. సో దానికోసమే ఈ యొక్క సింగర్ కార్బన్ యాంటీడాట్ ప్లస్ బూస్టర్ డోస్ని మనం డిజైన్ చేయడం జరిగింది. ఈ డిజైన్ చేసిన డోస్ వెహికల్లోనే అనేక రకాలుగా మనం
అంటే వెహికల్ యొక్క సీసీని బట్టి కాంబినేషన్ బట్టి మనం డిజైన్ చేసేసి ఇవ్వడం జరుగుతుంది. సో ఇది ఖచ్చితంగా ఇది స్పెషల్ ఆర్డర్ మీద మాత్రమే మనం చేయటం జరుగుతుంది. ఎందుకంటే మామూలుగా రెగ్యులర్ ఆర్డర్స్లో మామూలుగా ఉండేవి జనరల్గానే ఉంటాయి. ఇది స్పెషల్ ఆర్డర్ ఎందుకు చేస్తున్నాము అంటే వెహికల్ ప్రాబ్లం అంటే ఎర్రగా ఏమేమి ఎర్రర్ వస్తూ ఉంది, ఎంత తిరిగింది, వెహికల్ యొక్క ప్రాబ్లమ్స్ ఏమేమి ఉన్నాయి అనేది కూడా మొత్తం కూడా మనం కన్సాలిడేటెడ్ మెటీరియల్ అంటే మ్యాటర్ తీసుకొని దాన్ని తగిన విధంగా ఈ యొక్క బూస్టర్ డోస్ని తయారు చేయడం జరిగింది. సాధారణంగా ప్రతి వాహనదారుడు కూడా 1,00,000 కిలోమీటర్లు తిరిగిందంటే చాలామంది ఆ వాహనాన్ని అమ్మే ప్రయత్నం చేస్తూ ఉంటారు. ఎందుకంటే అది మెయింటెనెన్స్ ఎక్కువ వస్తుంది, ఆ మెయింటెనెన్స్ మనం పెట్టుకోలేము అనే విధానంతో. సో ఇక్కడ అలా కాకుండా మనం అదే వాహనాన్ని కొద్దిపాటి కేవలం 15,000 20,000 రూపాయల ఖర్చుతోటే ఆ వాహనాన్ని మనం రీమెయింటెనెన్స్ అయ్యే విధంగా తనకు తానే వెహికల్ చాలా బ్రహ్మాండంగా అయ్యే విధంగా మనం మార్చుకోవచ్చు. ఆ విధానాన్ని మీకు ఇక్కడ లైవ్లో చూపించే ప్రయత్నం కూడా చేస్తున్నాం మిత్రులారా. సో వాహనదారులందరూ కూడా ఈ విషయాన్ని గమనిస్తే మన పాత వాహనమే కొద్ది నిమిషాల వ్యవధిలో కొంత సమయంలో ఆటోమేటిక్గా వాహనం కొత్తదిగా మారుతుంది. ఆ మారిన వాహనాన్ని మనం సుమారు 1,00,000 కిలోమీటర్ల వరకు కూడా అదే మెయింటెనెన్స్ తోటి అదే క్వాలిటీ తోటి వితౌట్ మెయింటెనెన్స్లో మనకి క్వాలిటీ ఇంజనీరింగ్లో లభిస్తూ ఉంది. ఆ విధానాన్ని మనం చాలా క్లియర్గా గమనించవచ్చు మిత్రులారా. సో ఇంజన్ నాయిస్ని మనం ఒకసారి ఇప్పుడు అబ్జర్వ్ చేస్తే చాలా వరకు ఇంజన్ నాయిస్ క్లియర్ నాయిస్ వచ్చేసింది. మిస్సింగ్ కూడా లిటిల్ బిట్ ఆఫ్ మిస్సింగ్ తగ్గిపోయింది. లైట్ వైబ్రేషన్ కనిపిస్తూ ఉంది ఇంకా. సో ఇప్పుడు మనం యాంటీడాట్ కంప్లీట్ అయిపోయే లోపల అది కూడా తగ్గుతుంది. ఇంకొక 100-200 కిలోమీటర్లు తిరిగే లోపల సో దాని వాల్యూస్ కూడా కంప్లీట్గా నార్మల్ అయ్యే పరిస్థితి మనం చూడవచ్చు. సో మిత్రులారా మనం చాలా క్లియర్గా చూడొచ్చు. ఇందాక ఫాగ్ కంప్లీట్ వైట్లో ఉంది, ఇప్పుడు కొద్దిగా డార్క్ అవుతూ ఉంది. అంటే దాని అర్థం ఏంటి అంటే ఇంజన్లో ఉండే అక్యుములేట్ అయిన మెటీరియల్ని కంప్లీటెడ్గా బ్యాక్ సైలెన్సర్ నుంచి మనకి బయటికి రిలీజ్ చేసే ప్రయత్నం జరుగుతూ ఉంది. ఇంజన్ ఒరిజినల్ నాయిస్ మనకి తెలుస్తూ ఉంది ఇప్పుడు. మీకు ఒరిజినల్ నాయిస్ అర్థం కావాలి బిఫోర్ ఆఫ్టర్ ఎలా ఉందంటే ఇదే వీడియో మళ్ళీ ఒకసారి ఫస్ట్కి వెళ్ళి ఇంజిన్ నాయిస్ మీరు వినొచ్చు. సో మనం నియర్ అబౌట్ 14 మినిట్స్ వరకు కూడా మనం ఇంజెక్ట్ చేయడం జరిగింది. ఇవి ఇంకా సమయాన్ని తీసుకోగలిగితే ఇంకా మంచి వాల్యూస్ వస్తాయి. సో మనం ఖచ్చితంగా వెహికల్లో సీసీ బేస్లో మనం వాహనానికి తగిన విధంగా మనం డిజైన్ చేసి ఈ యొక్క టెక్నాలజీని వాడుకునే ప్రయత్నం అయితే చేస్తున్నాం మిత్రులారా. సో కంప్లీట్ అయిపోయింది. మానిటైజ్ అయింది. మండి ఒకసారి ఎక్కేసేసి కొద్దిగా ముందలకి పెట్టి వస్తుంది, రావాలి కదా బయటికంతా. కంప్రెషన్ పెరిగింది ఇప్పుడు. కొద్దిగా ముందలకు పెట్టు, కొద్దిగా ముందలకు పెట్టి చెప్తా. రైట్, ఇప్పుడు ఇవి యాక్సిలరేషన్.
కంటిన్యూస్ ఒక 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 ఆర్పిఎంలో పెట్టేసి మళ్ళా వదులు. ఓకే. సో మిత్రులారా, మళ్ళీ మరొక వీడియోలో కలిసే ప్రయత్నం చేద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ లైవ్ వీడియో. థ్యాంక్ యూ వెరీ మచ్. సో మనం బిఫోర్ ఆఫ్టర్ ఒకసారి మనం ఎగ్జామిన్ చేయొచ్చు. హెవీ పార్టికల్స్, చాలా లైట్ పార్టికల్స్. ఇక్కడ మనం పార్టికల్స్ చూడటానికి కూడా చాలా తక్కువ ఉంటాయి. ఇక్కడైతే నెంబర్ ఆఫ్ పార్టికల్స్ ఉన్నాయి. అవన్నీ కార్బన్, చిన్న చిన్న ముక్కలు. కాదన్నా ఇది దీని కదా. ఏది స్టోన్ కదా? స్టోన్ కాదు, నీ బండిలోంచి వచ్చింది అది. అయ్యో ఇదిగోన్నా ఇట్రా. స్టోన్లు అట్టెందుకు ఉంటాయి? ఇట్రా, ఇది పట్టుకో. చూడండి, స్టోన్ అన్న. స్టోన్ కాదు. స్టోనా? స్టోన్స్ కదా. సరే ఇది పట్టుకో. స్టోన్ అన్న. స్టోన్ ఉందా? ఓకే. అంటే అది ఆ గాలికి ఫ్లష్ అయిందంటావా? అంతే. ఓకే. ఇవన్నీ గాలి ఫ్రెష్ స్టోన్స్. లేదు, కొన్ని కార్బన్ పార్టికల్స్ కూడా వస్తాయి. చిన్న చిన్నవి అయితే పార్టికల్స్గా ఉంటాయి. స్టోన్. ఓకే. చూడు, ఇందాక రన్నింగ్లో కూడా వైట్ స్మోక్ వస్తూ ఉంది, ఇప్పుడు కంప్లీట్ నార్మల్. ఓకే. ఇలా ఒక 300 తిరిగే లోపల బండిలోదంతా ఎగ్జాస్ట్ అయిపోతూ ఉంటుంది. ఆ తర్వాత కంప్లీట్గా నార్మల్కి వచ్చేసేస్తుంది. ఓకే. సో ఫ్రెండ్స్, మళ్ళీ మరొక వీడియోలో కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ లైవ్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్ సుందర్ ఇన్నోవేషన్స్. థ్యాంక్ యూ వెరీ మచ్.